우리 필리구씨랑 한번 재밌게 놀아볼래요? 그게 무슨 말이에요? 르르... 자 이제 말하는 척해봐요 놀라는 연기도 좀 이번엔 내 손을 수줍게 잡아 한수도 살짝 늘 하던 것처럼 해볼까요? 아님 처음 만난 척해요? 아뇨 우리 이미 모든 것을 함께 나눈 사이죠 미칠 듯 사랑하죠 꿈처럼 행복해요 숨이 막혀 처음 만난 날처럼 필리구씨 뭔가 열심히 쓰기 시작했어요 아 그게 저 사람 일이니까 시선을 확 한번 끌어봐요 뭐 좋은 생각 있나요? 당신의 눈 속에 빠지는 향기는 또 어떨까요? 너무 대자뷰일까? 그도 기억할 거야 그때 그날 밤과 똑같을 테니 불을 보고 있어 뜨겁게 놀아요 얼음이 전부 높게 정신없이 쓰게 잉크가 다 마르게 음... 그럼 일을 어쩌나 불쌍한 필리구씨 흔들어